สวัสดีครับ พ่อวีเฮ็ดหยังอะ ว้าว มีหยังเซอร์ไพรส์ ตัวนี้กินไพ่หนัก โอ้ บ่ได้ก็แบบหมด อันนี้ เอ็กซ์คลูซีฟ ทำมาน้อย ทำมาเฉพาะเอ็กซ์คลูซีฟเท่านั้น แต่ว่าไอ้เสื้อนั่นแจกแฟนคลับที่ทั่วไปก็จะเป็นสีเหลือง อันพ่อมื้อนี้เริ่มจักโมงครับ ครับ ก็ได้ ไม่ได้ถามกันอยู่ เริ่มจักโมง เริ่มจักโมง งานสิเรียบร้อย งานวัด อันบอกไปนี่บ่แม่นสิ 3 ทุ่มคือเก่าบ่ อันนี้เป็นงานหยังครับนี่ งานวัด งานวัด เตยคือเก่าล่ะ อ๋อ อันของ เต้ย เอนเตอร์เทนเมนต์ สวัสดีญาติโยมพุทธศาสนิกชนทั้งหลาย วันนี้มาถึงวัดกันแล้วก็อย่าลืมทำบุญทำกุศลกันนะจ๊ะ เกิดชาติหน้าชั้นใดจะได้หล่อได้รวยได้สวย เงินทองไหลมาเทมาเหมือนน้ำคงคามหาสมุทรไหลอยู่ไม่หยุดไม่ขาดสาย เชิญทางนี้นะโยมนะ เชิญมาทำบุญทำกุศลกันนะจ๊ะ งานวัดที่เป็นจังซี่นะ ครับ ผมอายเลย เอิ้นแต่คนทำบุญเหรอวะที่ เอาเจอกับมหาเอา ผมอายเลย บอกคนละสไตล์ อายไปเลย ครับ นี่ก็สิจุงพระจุงพระแล้วนะ จ้านะจ้านะจ้า ไม่ยังจุงพระ ผมก็เจริญสุขสวัสดีสาธุชนทั้งหลาย วันนี้เราได้มาร่วมบุญกันที่วัด ทำบุญทำทาน ญาติโยมกันรับเท่านั้นตัว ไม่ เวลาเราเว้าในลานธรรมมันจะต่างหากกัน แม่นอยู่ว่าในลานธรรมมันก็ม่วงนี่ แม่น พบกับคลิปใหม่คลิปต่อไปนะครับเนาะ ฝากช่องจงชาแนลด้วยครับ พ่อได้ไม่ยังอีกล่ะพ่อนะ หลายเลเวล เอ้ย คันมันนั่นก็คันส้มเว้ย คันมันบ่เป็นอันเฮาก็คัน คันได้อยู่ คันได้อยู่ แต่มันนี่มันต้องมีกระเทียมเลย มันนี่มีบ่ อ๋อ กระเทียมมีเด้ ในรถมีเด้ โอเค แต่ว่านี่เป็นเนื้อต้ม เฮาก็เฮ็ดลวก แม่น ต้องพอข่อยหอบอีหยังมาผม บ่ เอานี่ นี่ปูนี่ ปูใส่นี่ มันจังสิบ่ เราบอกว่าเอาสาดว่าปูเด่นไหนเติมเย็นอยู่นี่ เอ้ย พอข่อยแล้วม่วน นั่นๆ แล้ว บ่ ปูอยู่หั่นพ่อ มันจังสิบ่ถืกขี้ดิน นี่ๆ มาจากบ้านตัวนี้ ปูใส่หญ้า ว่าจะหาใส่ เพราะว่าส่วนใหญ่นี่ไอ้มันสิขึ้นเทิง มันจะเปียกสาดข้างล่าง ประยุทธ์ ปูใส่กัน แม่นฮู้หยังนี่อ่ะ เอ๊ะ มันควัดใหม่ๆเลยเด้ ผมว่าแม่น นี่ๆๆ แม่นหยังมันสิมาควัดได้ นี่ก็หนูเด้อ หนูแหละเนาะ ต้องเป็นหนูแหละ เนี่ย หนูเผา หนูใหญ่เลยนี่ผมว่า อยากจะเหมือนพ่อมาปิกนิกหลังเวทีหมอลำ เอานี่ เดี๋ยวถามผมพ่อบี้ก่อน ครับ เอาสันคนเคยมาอยู่ มีจักโต ไปอยู่บ้านนี่ปรับตัวบ่ได้ดอก เสือ ทำมาแค่ 100 ตัว ตัวนี้ใช่ไหมที่เห็นที่โชว์ ใช่ เอ็กซ์คลูซีฟ เฉพาะ อะไร เฉพาะอันนี้ ผมมีบอกข่อยอยู่เทิงรถ ข่อยมีอยู่ ข่อยเอามา ทีมงาน อ๋อ เนี่ยครับ เสื้อ 100 ซับสไครบ์ เอ้ย 100,000 ซับสไครบ์ ก็แม่นแล้ว ก็เมื่อนั้น เอาไว้เว้าหลังคลิปซะ กะ อยู่นี่ 220 บาทนี่ผมก็ขายแล้วก็ได้ เพราะว่าผม 200,000 ซับผมจะทำจะได้ว่าข่อยขายเบิดเนาะ อันนี้ราคาต้นทุนเนี่ย อันนี้เฉพาะในทีมงานหรือแจกเฉพาะ FC ที่นั่นเฉยๆ ที่เราก็สิเอามาแจกซุมเฮานี่แหละ แต่ว่าส่วนที่แจก FC นี่คือตัวนี้บัดนี้ อันนี้สั่ง โทรศัพท์หยังมันคือดังดีแท้ แม่เชียนนุ่นเฮ็ดให้ 45 เออ อ๋อ สิไปซื้อนำเด้อ อันนี้ไม่มีรูป ก๋วยเตี๋ยว ไม่มีรูป จะเป็นเสื้อแบบนี้แหละ ทักมายืมเงินกู ให้ผมจะทำตัวนี้ ก๋วยเตี๋ยว ก๋วยเตี๋ยวอยู่ไหน ตัวเมื่อกี้ พี่น้องโทรมายืมเงิน ไหน เสื้อพิมพ์ลาย จะทำ เออ เพื่อพิมพ์ลาย เอาไปของฝาก ไว้ปานนั้นเดี๋ยวโทรมายืม ไปโผล่อยู่หน้าเวที ฝากให้หลาน ได้ ฝากไปก่อน คนโสด ไม่ อ้อมไปทางโน้น อ้อมออกไปปุ๊บเลี้ยวซ้ายเลย โอ้ หมูย่างงามเลยพี่น้องเลย ด้านหลัง โอ้ ครับ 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 ออกไปหน้า จะมีสตอรี่ลูกสาวนี่ มีสตอรี่ลูกสาวด้วย ออกไปปุ๊บเลี้ยวซ้าย ในหลังเสื้อว่าเกิดต้น มาทางนั้นใช่ไหม เหตุของช่องเกิดมาอะไรยังไง มอบชุดให้ลูกสาวอยู่ด้านหลัง เดี๋ยวก่อนนี่ล่ะเข้ามานี่ มีอยู่จักซับ ออกไปปั๊บ อีหล่าเข้ามาตอนนั้น เลี้ยวซ้ายไปแล้ว ก็ตามตรงเลย เริ่มเฮ็ดยูทูบแรกๆนี่ จะเห็นป้ายตลาดโตโต้ ประมาณ 17,000 17,000 17,000 ใช่ใช่ ซับสไครบ์ โตโต้แล้วเลี้ยวเข้ามาหลัง แล้วก็บ่ได้เฮ็ด มันจะมีรถ ไปเฮ็ด หมอลำจอด งานอยู่ฝั่งลาวประมาณ 3 เดือน กลับมาตอนอีหล่าเข้ามาพอดี มันเป็นลิขสิทธิ์นี่ ก็เลยเริ่มเฮ็ดใหม่ เปลี่ยนชื่อช่องใหม่นำเป็นเสี่ยบี้ออฟฟิเชียล แต่ก่อนเป็นเสี่ยบี้หัวหน้า FC แก้แล้วสิฮะนี่ พอเปลี่ยนใหม่ปุ๊บ ลูกสาวมากะเฮ็ดแน่บ่เฮ็ดแน่ เฮ็ดแน่บ่เฮ็ดแน่กะ ตอนนั้นก็ 40,000 แล้วก็เริ่มมาเจาะก็ติดตามวงอะ 60,000 แล้วก็เข้ามาอีหลีนี่ เข้ามาอีหลีนี่ ตอนก่อนลอยกระทงเดือนพฤศจิ มาขับรถแห่กันใช่ก่อน เข้ามาแบบเฮ็ดเลยแบบตั้งใจเฮ็ด ในงานมื้อนี้ ก็เลยได้ ตัวนี้ขอบคุณ 60,000 จนมา นะครับ มายามหลังเวทีเราเอา วังวัน ของดีมาให้ลูกสาว วันเกิดนี่ ก่อนวันเกิด เออ หลวงปู่ว่าเป็นห่วงว่าได้ยินข่าว เอาฝากให้พวกพี่ยุทธนำเด้อ โอ้ าคือสิบ่ได้อยู่ในนี้ดอก คือในนี้เฮาสิได้อยู่บ่เนาะ สูงเข้านี่บ่ เออ ครับ ตะกุด ตะกุด โอ้ ตะกุด อันนี้ล่าสุด โอ้ ล่าสุดครับพี่น้องครับ ตั้งใจคือหยังในตัว ไปนั่งหลับตาลูกแค่ หนึ่งครับเนาะ หนึ่ง โอ้ เขาสิเป็นสอง เขาสิเป็นสามบ่เนาะ ครับ สอง โอ้ย เป็นสองอีหลีตัวนี้ สามครับ โอ้ ป้องกันภัย อันนี้จะ ลูกสะกดอาคม อันนี้คือลา อุดผงวิเศษ ป้องกันภัย เป็นมหานิยม หลวงปู่ศุข ครับ อันนี้ ตะกรุดไว้ ตะกัวอัดมวลสารนี่ ต้องไปเฮ็ดอันนั้นไว้ สาธุ หลวงปู่ให้เพิ่นแยงนำ เพิ่นนำแยงเด้อลูกหลาน เลยทั้งสองอันพ่อยุทธ ให้ใคร แล้วแต่พ่อยุทธ ให้ลูกชายคนแล้ว แล้วแต่ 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 ชายผู้เป็นผู้เขาผจญภัยคนแล้ว ให้ผมเบิ่งนะ ครับ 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 ใส่อันนั้นดีๆ เนาะ ครับ ห้อยใส่นี่นะ แม่น ใช่ครับ บ่ใส่ เอิ้นหลอด ใส่หลอด เราจะได้บ่ได้นั่นแม่เนาะ โอ้ มี แล้วอุดแล้วแม่ กินของมวลสารนำตัวนี้ ครับ นี่เด้ ใส่ผงนี่เด้ ใส่ผงหอมเลย มวลสารข่อยมักไข่มุกนี่เด้ อันซื้อมานั่นบ่ เออ ผู้ใดมีไข่มุกเอามาฝากไว้นะเด้อพี่น้อง ไข่มุก ป้องกันอะไรได้ นั่นแหละ หลายอย่างครับ ครับ มาซอยไข่มุกแบบนี้ มาฝากลูกสาวเนาะ ผมโทรหาซอนุชยังไม่ตอบไปเลยครับ แกบอกว่าขอคำนวณระยะทาง พอดีน้องสาวเขาจะขึ้นบ้านใหม่ เอ๊ะ เขาจะบอกลูกชาย จ้ะ แต่อยู่อำเภอปรานบุรี เขาจะเอารถแห่น่ะ เขาจะเอารถแห่ ปรานบุรี อยู่ไส ประจวบคีรีขันธ์ ปาด คือไกลครับ อำเภอปรานบุรี ปรานบุรี ครับ มันจะติดเขตกับไอ้ นี่คือไกลครับแท้ แต่ว่าเขา ก็เลยบ่ทันได้กล้ารับ เขามักอะไร เขาคำนวณก่อนผม แกก็บอกว่า แต่กรุงเทพฯ แสนกว่า เท่าใดบ่แม่นนั่น รับหลายหมื่นละติ แสนกว่าเขาก็บ่ย้านนะ บ่ย้านก็ว่าอยู่ แต่ว่ารถมันสิแล่นไป สิไปบ่ ถ้ามันข้ามเขต เพราะว่ารถมันดัดแปลง ครับ แต่ว่าเพิ่น เราต้องเบิ่งสุขภาพรถ สภาพรถกับทีมงานนำ มันคำนึงหลายอย่าง มันเล่นจดเลยบ่ได้ มันบ่ได้จดแบบว่า ก็น้องสาว ของเขาจดอยู่ ของเขาจดเป็นพิเศษครับ เป็นรถพิเศษ น้องสาวเราต้องการแบบ ปลอดภัย ครับ ทีมงานด้วยหลายอย่าง ของสาวน้อยอย่างเดียวอะไรอย่างงี้นะ ไอ้ตามจริงอันไหนมันก็มีเยอะแยะ แต่ว่าเขา แต่ว่าต้องการคือสาวน้อย วงใหญ่เฮาล่ะ ภาคใต้ เพชรบ้านแพง ภาคเหนือก็อยากให้ไปคือกัน ภาคใต้นี่ล้านหนึ่งเขาก็จ้าง แต่ว่าเราไปไม่ได้ เราไม่ได้ไปคนเดียวไง เราไปทั้งทีม แล้วบัดนี้ภาค ภาคใต้แล้วเป้า ฮะ แม่น ลาวนี่ เวียงจันทน์นี่ไง อยากจ้างสามงานแต่ไปบ่ได้ แม่น เขาคำนึงหลายอย่าง ความปลอดภัย ทีมงานเขาบ่แม่นหน่อย เพราะว่า ชีวิตจังซี้นะ ถ้าไปเด็กๆ ก็ต้องได้ทำพาสปอร์ตเหมือนเสียงอีสานตอนนั้น มัน ยาก มันยาก มันยาก มันใช่ หลายเรื่อง แรงงาน เรื่องอะไร ภาคใต้ยังสิไปกับ 3 วัน กลับ 3 วัน อาทิตย์หนึ่งนี่ ขอคำนวณเส้นทางอะไร ใช่แล้ว เราก็จะคิดแล้วลงราคาให้อะไรอย่างงี้ว่างั้นนะครับ แต่ว่าไม่ได้ปฏิเสธ แล้วเขาบ่ได้ชำนาญทางปานนั้น เออ โค้งอยู่ชุมพรก็จะพันโค้งแล้ว แม่ แถมทางใต้ ไม่ มันเป็น สมมุติไปใต้ไง โอ้ ภาคใต้ มันเป็น ภาคใต้นึกว่าจะ มันเป็นถนนที่ คือภาคใต้ โอ้ ถนนลื่น ลื่นง่าย เพราะว่ามันมีคาวปลา มันมีคาวยาง แต่ละคนอาจจะบ่ได้ชำนาญทางสินะ มันหลายสิ่งหลายอย่าง บ่คือแล่นอีสานเฮาเด้ ปราณบุรีเนาะ ปราณบุรี ปราณบุรี โอ้ย ห่วย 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 เนาะ เนาะ ห่วย ประจวบนี่เคยไปตะล่อง ล่องแพเมือง โอเคครับ พี่น้องเอฟซี คลิปนี้ก็ฝากพี่น้องไว้ส่ำนี้นะครับ อย่าลืมนะครับ เข้ากลุ่มปิดครับ เข้ากลุ่มปิด กลุ่มปิดรายวันนะครับ 1,119 บาทครับ มื้อนี้ แล้วก็มื้ออื่นก็กลุ่มปิดแบบรายวัน 1,119 บาทอีกเนาะ แล้วก็แบบ 3 วันนะครับ 3 วัน 333 บาทครับ โอ้ ได้มาใส่อีกอ่ะเนี่ย ทักเข้าไปที่สาวน้อยเพชรบ้านแพงแฟนเพจได้เลยครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ อันนี้ก็ได้มาใส่นี่ ดำปี้อยู่